ఉన్నాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 1వ అధ్యాయం 1వ స్కందం 5వ అధ్యాయం 11వ శ్లోకం. సో 10వ శ్లోకంలో మరి ఈ భగవంతుడి యశస్సుని కీర్తించని ఎంత గొప్ప రచన అయినా కూడా వాయస తీర్థం కిందే భక్తులు పరిగణిస్తారు అని చూసాము. ఈ శ్లోకంలో తద్వాగ్ని సర్గో జనతాగ విప్లవో యస్మిన్ ప్రతిశ్లోకమబద్ధవత్యపి నామాన్యనంతస్య యశోన్నితాని యత్ శృణ్వంతి గాయంతి గృణంతి సాధవః. సో ఈ వాంగ్మయం, అలాంటి వాంగ్మయం అంటే భగవంతుడు ఎంత గొప్ప రచన అయినా మరి నువ్వు ఎంతో అద్భుతంగా అవన్నీ రాశావు, ఈ వేదాలు, వేదాంత సూత్రాలు ఇవన్నీ కూడాను. కానీ భగవంతుడి యొక్క ఘనతను కీర్తించినటువంటి ఈ సాహిత్యం భక్తులకు ఎంత మాత్రము కూడా అవి వాయస తీర్థాల కిందే వాళ్ళు పరిగణిస్తారు అని చెప్పారు. ఇక్కడ ఏం చెప్తున్నారు అంటే అది అలా ఉండగా ఈ భగవంతుడి యొక్క నామ యశస్సులను, రూపాల్ని, లీలలను ఎవరైతే అతి దివ్యంగా వర్ణించి దివ్య వర్ణనలతో ఉన్న అటువంటి వాంగ్మయము అంటే అటువంటి రచనలు అవి వేరు. అవి మరి ఆ దివ్య వాక్యాలతో ఉంటూ మరి తప్పుద్రోవలో పట్టిన ఈ జనులందరి యొక్క జీవితాన్ని కూడా పాప జీవితంలో కూడా గొప్ప మార్పును తీసుకురావడానికి ఉద్దేశింపబడ్డ అటువంటి దివ్యమైన చరిత్రలు కానీ, వాంగ్మయాలు కానీ అంత గొప్పగా రచించలేకపోయినా కూడా సాధువులు, పవిత్రాత్ములు వాటిని ఎంతో ప్రేమతో, ప్రీతితో గ్రహిస్తారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఎంతటి గొప్ప సాహిత్యమైనా భగవంతుడి ఘనతని కీర్తించినప్పుడు అది వాయస తీర్థమే. అది అలా ఉంచి మరి భగవద్ ఘనతను, ఆయన రూపాన్ని, లీలలను, నామాన్ని, యశస్సుని కీర్తించేటటువంటి గ్రంథాలు అతి గొప్పగా లేకపోయినా కూడా ఈ పవిత్రాత్ములందరూ వాటిని ఎంతో ప్రీతితో గ్రహిస్తారు. సో అందులో ఉన్న వ్యాకరణాలు ఎంత గొప్పగా రచించారు అన్నదానికన్నా వాళ్ళు చూసేదేమిటి అంటే భగవంతుడి యొక్క నామాన్ని, లీలల్ని, కీర్తిని, యశస్సుని ఎంత గొప్పగా వర్ణించారు అన్న విషయమే వాళ్ళు చూస్తారు. సో అటువంటి పుస్తకాలు ఎంతో జనసామాన్యులు మరి అఘ విప్లవం అంటే వాళ్ళ పాపాలన్నిటినీ కూడా తీసివేసి, విప్లవం అంటే విప్లవాత్మకమైనటువంటి మార్పును వాళ్ళల్లో కలిగించేటటువంటి సాహిత్యం యస్మిన్ ప్రతి శ్లోకం. సో దేనిలో అయితే ప్రతి శ్లోకము కూడా అబద్ధవత్యపి, అంత చక్కగా వ్రాయకపోయినప్పటికీ, ప్రతి శ్లోకం కూడా పర్ఫెక్ట్గా లేకపోయినా సరే, వ్యాకరణ రీత్యా, భాషరీత్యా అంత గొప్పగా లేకపోయినా మరి నామాన్యనంతస్య యశోన్నితాని అంటే ఆయన నామాలు, అలాగే అనంతస్య అనంతుడైన భగవంతుడి యొక్క నామాలు, ఆయన యశస్సు, మరి అన్నితాని వర్ణించబడ్డటువంటి యత్ ఏదైతే ఆ గ్రంథం వర్ణిస్తుందో అటువంటి గ్రంథాన్ని శృణ్వంతి అంటే శ్రవణం చేస్తారు, గాయంతి దానిని గురించి గానం చేస్తారు, గృణంతి దానిని గ్రహిస్తారు ప్రేమతో. ఎవరు? సాధవః అంటే పవిత్రులైన సాధు పురుషులు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ అబద్ధవత్యపి అనే మాట ఎందుకు వాడారు అంటే అంత గొప్పగా ఈ గ్రంథం లేకపోయినా కూడా ఎప్పుడైతే భగవంతుడి నామాల్ని, అనంతుడైన భగవంతుడి నామాన్ని, యశస్సుని మరి వర్ణిస్తారో అన్నితాని అంటే వర్ణించినటువంటి ఆ గ్రంథం వాళ్ళు దానిని వింటారు, దానిని గురించి దానిని గానం చేస్తారు,
గ్రహిస్తారు. ఎవరు అంటే సాధువులు, అంటే పవిత్రులైన భక్తులు అని చెప్తున్నారు. సో అది ఈ శ్లోకానికి మీనింగ్. సో వ్యర్థమైన దాని నుండి కూడా అత్యంత ఉత్తమమైన దానిని గ్రహించడమే బుద్ధిమంతుల యొక్క యోగ్యత. వాళ్ళకున్న ప్రత్యేకత ఏమిటి అంటే ఎంత వ్యర్థమైన దాని నుండి అయినా సరే ఎంతో మంచిని తీసుకునేటటువంటి స్వభావం బుద్ధిమంతులకు ఉన్నది. బుద్ధిమంతుడైన వాడు మరి విషం నుండి కూడా అమృతాన్ని గ్రహించాలని చూస్తాడు. అలాగే ఒక అంత ఆకర్షణీయంగా లేని ప్రదేశంలో నుండి కూడా బంగారాన్ని తీసుకోవాలని, అలాగే పేరు ప్రఖ్యాతులు లేని వంశం నుండి వచ్చినా కూడా యోగ్యత కలిగిన ఒక స్త్రీని వివాహం ఆడాలని, ఇటువంటి అలాగే ఇలా కొన్ని ఎగ్జాంపుల్స్ మనకు ఇచ్చారు. అంటే వివేకవంతులు ఏ విధంగా చెడులో కూడా మంచిని చూడాలని ప్రయత్నిస్తారు అని. అయితే ఇలాంటి నీతి సూత్రాలు అన్నీ కూడా ఎలాంటి మినహాయింపు లేకుండా అందరికీ వర్తిస్తాయి, అంతే కదా. వాళ్ళే చేయాలని లేదు, ఎవరైనా జనరల్గా అన్నిట్లో మంచిని తీసుకోవడం అనేది ఎవరిమైనా చేయొచ్చు. కాకపోతే ఇలాంటి నీతి సూత్రాలు మరి ఎవరైనా పాటించవచ్చు. కానీ సాధువు అయిన వాడు సాధారణంగా మామూలు మనుషుల కంటే వేరు. మామూలు మనుషులకి సాధువుకి మరి తేడా ఉన్నది స్వభావరీత్యా. కాబట్టి భగవంతుడి యొక్క ఈ పవిత్రమైన నామాన్ని, యశస్సుని ప్రచారం చేయడం ద్వారా వాళ్ళు ఈ కలుషితమైన ప్రపంచాన్ని శుద్ధి చేయడానికి ప్రయత్నిస్తారు. ఆ భగవంతుడి కీర్తనలోనే అందుకని వాళ్ళు సంపూర్ణంగా నిమగ్నులై ఉంటారు. అంటే ఆ నామస్మరణ కూడా మరి ఆ వైబ్రేషన్స్ కూడా వాతావరణాన్ని పవిత్రం చేస్తాయి అని చెప్తారు. సో ఇలాంటి భక్తులు ఆ నామస్మరణతో ఈ కలుషిత వాతావరణంలో కొంత మార్పు తీసుకురావాలని ఇలా ఎప్పుడు కూడా భగవన్నామ కీర్తనలో నిమగ్నులై ఉంటారు. అంతేకాకుండా ఈ భాగవతం లాంటి గ్రంథాలన్నీ కూడా మరి ప్రచార ఫలితంగా వాళ్ళు మరి వాళ్ళ వ్యవహారాల్లో సాత్వికతను కూడా పొందగలరు అని చెప్తున్నారు. ఎప్పుడైతే మరి మనం భగవద్గీతను శ్రవణం చేస్తూ దానిని అధ్యయనం చేస్తూ ఉన్నప్పుడు ఈ భాగవతాన్ని ఆటోమేటిక్గా కొంత సత్వగుణం కూడా మనకి అలవడుతుంది, భక్తి అలవడుతుంది అని చెప్తారు కదా. ఆ విషయం ఇక్కడ చెప్తున్నారు. సో భాగవతంలో మరి ఈ శ్లోకానికి వ్యాఖ్యానం రాసే సమయంలో ఒక సంకటం మనకి మన ఎదుట గోచరిస్తోంది, ఒక సమస్య లాంటిది కనిపిస్తోందట. ఏమిటి ఆ టైంలో ఎప్పుడైతే ఆయన ఈ శ్లోకానికి వ్యాఖ్యానం రాయాలనుకున్నారో అది ఏమిటి అంటే చైనా వాళ్ళు మరి భారతదేశాన్ని మీద దండెత్తి రావడం జరిగింది ఆ టైంలో. సో ప్రభుపాద ఆ సమయంలో ఆయన ఈ శ్లోకానికి మీనింగ్ రాసుకుంటున్నారు. అయితే మరి నాకు ఆయనకి ఈ పాలిటిక్స్తో ఏ సంబంధం రాజకీయంతో లేదు ప్రభుపాద, కానీ స్పష్టంగా ఆయనకి అందరికీ గోచరించే విషయం ఏమిటంటే భారతదేశం చైనా దేశం చాలా రోజుల నుండి ఉన్నాయి, అంతేకాకుండా మరి కొన్ని శతాబ్దాలుగా సామరస్యంతోనే ఉంటున్నాయి, ఏవి ప్రాబ్లమ్స్ లేకుండా. అయితే ఆ రోజుల్లో మరి వాళ్ళందరూ కూడా దైవ భావనలో ఉండడం వల్ల ఇలా ఏ ప్రాబ్లమ్స్ లేకుండా, గొడవలు లేకుండా, వాగ్వివాదాలు లేకుండా ఉండడం జరిగింది. అయితే మరి ఇప్పుడు ప్రతి దేశంలో కూడా ఈ భగవద్భయం ఏమిటి, ఏదో అంటారే దైవభక్తి పాపభీతి అని, ఆ రెండు కూడా తక్కువైపోయాయి. కాబట్టి మరి ప్రతి దేశం కూడా అప్పుడు ఆ రోజుల్లో భగవద్భక్తి, మంచి హృదయం, కొంచెం సరళత్వం ఇవన్నీ ఉండేవి మనుష్యుల్లో. అంటే ఇంకా కలియుగం రాను మరి గుణాలన్నీ తగ్గిపోతున్నాయి కాబట్టి అలాంటి గుణాలతో ఆ రోజుల్లో ఉన్నారు కాబట్టి ఏమి రాజకీయ కల్లోలాలేవి కూడా ఉదయించలేదు. ఈ మరి కానీ ఈ జనవాసానికి యోగ్యం కానటువంటి భూమి కోసం ఈ భారతదేశం చైనా దేశం మధ్యలో యుద్ధం ఇలా సంభవించడంలో ఎటువంటి అర్థము లేదు. జనవాసానికి యోగ్యం కాని ప్రాంతం అంటే ఈ పర్వతాలు, హిమాలయాలు ఎవరు ఉండలేని ప్రాంతం కోసం అక్కడ కొంత మాకు ఆ భాగం కావాలి అని వాళ్ళు యుద్ధానికి రావడం జరిగిందన్నమాట. సో ఇటువంటి ప్లేస్ కోసం, పోనీ అక్కడ ఏమన్నా అందరూ ఉండి మామూలుగా ఉండే ఊరా, స్థలమా, అది కాదు. అయినప్పటికీ కూడా అటువంటి ప్రదేశం కోసం మరి ఇటువంటి వాగ్వివాదం
ఏర్పడింది. దానిలో ఏమాత్రం కూడా అర్థం లేదు. అలాగే ఈ కలహయుగ ప్రభావం వల్ల కొంచెం తప్పు జరిగినా గూడా పెద్ద కలహం అది కలహంగా మారిపోవడం ఒక సర్వసాధారణం అయిపోయింది అని చెప్తున్నారు. అంటే ఈ కలియుగం కలహయుగం అంటున్నారనమాట. ప్రతి ఒక్కరికి, ప్రతి దానికి గూడా మరి షార్ట్ టెంపర్డ్‌నెస్ అంటే ఊరికినే కోపం రావడం, అసహనం పెరిగిపోవడం, ఎవరైనా ఏదైనా వేరే వాళ్ళనంటున్నా మన్నే అంటున్నారని అపార్థాలు చేసుకోవడం, ఈ రకంగా మరి అసహనంతో గొడవలు పెరిగి మనుష్యుల మధ్య ఏ రకంగా అయితే స్పర్ధలున్నాయో, దేశాలు గూడా ఇలా మరి ఈ యుగ ప్రభావం వల్ల ఈ కలహాలలో ఆహ్, నెలకొనడం జరుగుతుంది. ఇంకొక విషయం ఏం చెప్తున్నారంటే ఈ రోజుల్లో మరి కొంతమంది భగవన్నామ కీర్తన నిలిపివేయాలని కొందరు ప్రచారం గూడా చేసేవాళ్ళున్నారు. కాబట్టి భాగవత సందేశం ప్రపంచం అంతటా పంచవలసిన అవసరం ఎంతైనా ఉన్నది. ఇలా తెలిసి తెలియక తప్పు ప్రచారాలు గూడా చేస్తున్నారు. కాబట్టి భాగవత సందేశాన్ని ప్రపంచం అందరికీ గూడా చెప్పవలసిన అవసరం ఉంది. ఎంతో శుభాన్ని, ప్రపంచ శాంతిని సాధించడానికి ఈ దివ్యమైన భాగవతోపదేశాన్ని ప్రపంచం అంతటా ప్రచారం చేయడం అనేది బాధ్యత తెలిసిన ప్రతి భారతీయుడి యొక్క కర్తవ్యం అని చెప్పి ఇక్కడ ఆయన చెప్తున్నారనమాట. అంటే ఎందుకు భారతీయులదే అంటే, భారతీయులకి ఈ భాగవతం గురించి తెలుసు కాబట్టి. ఈ భాగవతం తెలుసుకునే అవకాశం మనకి ఉన్నది కాబట్టి, మనం తెలుసుకుని ఎదుటి వారికి కూడా ఈ ఉపదేశాన్ని పంచే కర్తవ్యం మన మీద ఉన్నది అని చెప్పి భారతదేశం అంటే ప్రపంచం అంతటా గూడా మరి ఈ ఈ సందేశాన్ని అందరికీ గూడా అందించే బాధ్యత ఉన్నది అంటున్నారు. సో, భారతదేశం ఈ బాధ్యతాయుతమైన కార్యాన్ని ఉపేక్షించి ధర్మ నిర్వహణలో విఫలం చెందింది గాబట్టే ప్రపంచం అంతా గూడా కలహాలు, కలతలు వస్తున్నాయి. నిజంగా భారతీయులు ప్రయత్నించి ఈ భాగవతోపదేశాన్ని ప్రపంచం అంతా వ్యాపించినట్లయితే మరి అర్థం చేసుకున్న వాళ్ళు ఈ రకమైన స్వభావంతో ఉండరు. కాబట్టి మనం ఆ పని చేయలేదు గాబట్టే ప్రపంచం అంతా ఇలా కలహాలొస్తున్నాయి అని చెప్పి ప్రభుపాద ఇక్కడ చెప్తున్నారు. ఈ భాగవత సందేశాన్ని ప్రపంచంలో ఉన్న గొప్ప వాళ్ళందరూ గూడా అంగీకరించారు అంటే, వాళ్ళ హృదయాలని గూడా తప్పకుండా మారుతాయని నా యొక్క విశ్వాసం అని ఆయన అంటున్నారు. అందుకని అంతటా గూడా ఇప్పుడు గొప్ప గొప్ప వాళ్ళు అర్థం చేసుకుని వాళ్ళు ఫాలో అయితే, వాళ్ళ అనుచరులందరూ గూడా మరి ఫాలో అవుతారు వాళ్ళని. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః. చూసాం గదా! శ్రేష్ఠులైన వాళ్ళు గనక ఆచరించారు అంటే, మిగిలిన సామాన్యులు గూడా వాళ్ళని అనుసరిస్తారు. మరి సాధారణ జనులంతా గూడా రాజకీయ నాయకులు, ప్రజానాయకుల హస్తాలలో వాళ్ళు పాపం పనిముట్లు అంటే ఒక పరికరాల్లాంటి వాళ్ళు. మరి ఈ గొప్ప గొప్ప వాళ్ళు అనబడే ఈ ప్రజానాయకులు, రాజకీయ నాయకుల చేతుల్లో సామాన్య జనులంతా గూడా ఒక పరికరాల్లాంటి వాళ్ళు. కాబట్టి నాయకులలో గనక మనం ఆ పరివర్తన తెప్పించగలిగితే, ఈ ప్రపంచంలో వాతావరణం అంతా గూడా మారిపోతుంది. ఎందుకు అంటే, ఆ నాయకులకి ఇటువంటి స్వభావం వస్తే మిగిలిన వాళ్ళు గూడా వాళ్ళని అనుసరిస్తారు అని చెప్పి, ఇది ఆ టైంలో జరిగిన ఆ విషయానికి కారణం అసలు ఎందుకిలా యుద్ధాలొస్తున్నాయి? దీనిని ఆపటం ఎలా? అంటే ఈ రకమైనటువంటి భగవత్ సందేశాన్ని ప్రచారం చేస్తే అది అర్థం చేసుకుని మనుష్యులు ఏ విధంగా మారుతారు. అందులో ఇలాంటి శ్రేష్ఠులు గనక మారారు అంటే వాళ్ళెంతో మందిని మార్చగలుగుతారు అని చెప్పి చెప్తూ ఈ భాగవత ఉపదేశం అందించడానికి సంకల్పించడం నా కూడా మరి ఇలా ఒక చిన్న ప్రయత్నం నాది అని చెప్పి చెప్తున్నారనమాట. ఈ వాతావరణాన్ని ఈ ప్రపంచంలో ఉన్న వాతావరణాన్ని కొంతన్నా స్పిరిచ్యువల్‌గా, ఆధ్యాత్మికంగా మార్చడానికి నేను ఈ భాగవత ఉపదేశాన్ని అందించడానికి సంకల్పించాను. మరి ఎన్నో అవరోధాలు నాకు వస్తాయని నాకు తెలుసు నా ప్రయత్నంలో. కానీ నాకు చేతనైనంత వరకు ఈ పనిని చేయాలి అని నేను ప్రారంభించాను. మరి ఆంగ్లంలో ఈ భాగవతాన్ని చక్కగా అందించినప్పుడు మరి నా యొక్క ప్రయత్నం విఫలం గూడా కావచ్చు అంటున్నారు. అంటే వేరే భాషలో మరి ఆయన
ఆ రోజుల్లో బ్రిటిషర్స్ వల్ల మరి మంచి ఆంగ్లంలో కూడా ఆయనకి మంచి ప్రవేశం ఉన్నది కాబట్టి అలా వ్రాయడానికి ప్రయత్నించినా కూడా ఒకవేళ నా ప్రయత్నం విఫలం అవ్వచ్చు. సరిగ్గా వ్రాయడం ఎంత ప్రయత్నించినా ఎన్నో భాషా దోషాలు కూడా కలగొచ్చు తప్పనిసరిగా. ఎందుకంటే అంత గొప్ప గ్రంథం అది, సంస్కృతంలో రాసినది. సో దానిని వేరే భాషలోకి అనువదించినప్పుడు మరి ఎక్కడైనా ఒక్క చోటైనా కరెక్ట్, ఏదైనా మిస్టేక్ అనేది కరెక్ట్, ఈ మిస్టేక్ కాకపోయినా పర్ఫెక్ట్గా ఆ మీనింగ్ అందించలేకపోవడం అనేది జరగవచ్చు. కాబట్టి ఈ విధంగా ఎన్నో రకాల భాషా దోషాలు ఉన్నప్పటికీ కూడా భాగవతం యొక్క ప్రభావం కానీ దాని అవసరం కానీ గ్రహించి జనులందరూ గ్రహిస్తారనే విశ్వాసం నాకు ఉన్నది. ఇది ఒక బృహత్ కార్యం అని నాకు తెలుసు. ఇందులో కొన్ని ఇబ్బందులు ఉంటాయని తెలుసు. నాకెన్నో అవరోధాలు కూడా రావచ్చని తెలుసు. నేను ప్రతిదీ పర్ఫెక్ట్గా ట్రాన్స్లేషన్ కుదరకపోవచ్చు, ఎక్కడైనా ఆ పర్ఫెక్షన్లో లోపం ఉండొచ్చని తెలుసు. అయినప్పటికీ కూడా నేను ఈ భాగవతాన్ని నా శక్తి మేరకు దీనిని అనువదించి అందరికీ అందరికీ అందించినట్లయితే అందరూ కొంతమంది అయినా దీనిని చాలామంది గ్రహించగలుగుతారనే విశ్వాసం నాకున్నది కాబట్టి నేను ఈ పనిని ప్రారంభించాను. భగవంతుని కీర్తించడానికి చేసే ఈ ప్రయత్నం మరి గొప్ప ఈ సంఘంలో ఉన్న నాయకులు వీళ్ళందరూ కూడా స్వీకరిస్తారని నేను భావిస్తున్నాను. ఒక గృహంలో గనక అని చెప్పి ఒక ఎగ్జాంపుల్ చెప్తున్నారు. ఒక గృహంలో గనక అగ్ని ప్రమాదం ఏదైనా జరిగింది అంటే ఆ ఇంట్లో వాళ్ళు పొరుగువారి సహాయం కోసం ప్రయత్నిస్తారు కదా. మరి ఏదైనా వాళ్ళకి ఇలాంటిది ఏదైనా జరిగినప్పుడు ఆ పొరుగువారు ఎవరైనా సరే, విదేశీయులు అవ్వచ్చు, ఏదైనా అవ్వచ్చు, వాళ్ళ భాష వేరవ్వచ్చు, వాళ్ళతో మనకు పరిచయం లేకపోవచ్చు పెద్దగా. కానీ మరి అగ్ని బాధితులు అయ్యారు కాబట్టి వాళ్ళ కష్టాన్ని వారికి వెల్లడి చేయాలని ప్రయత్నిస్తారు. మేము ఈ బాధలో ఉన్నాము, ఏదో సహాయం చేయడానికి కొన్ని విషయాలు, కొంత సహాయం వాళ్ళ దగ్గర తీసుకోవాలన్నప్పుడు. అలాంటప్పుడు ఆ పొరుగు వాళ్ళు కూడా వాళ్ళకి భాష కూడా వీళ్ళ భాష వాళ్ళ భాష వేరైనప్పటికీ కూడా వాళ్ళ అవసరాన్ని వీళ్ళు అర్థం చేసుకుంటారు చూసినప్పుడు కదా. సో దివ్యమైన ఈ భాగవతాన్ని కలుషితమైన ప్రపంచం అంతా ప్రచారం చేయటానికి ఇటువంటి సహకారమే అవసరం. ఏది ఈ ఇరుగు పొరుగు ఉన్నవాళ్ళు ఏదైనా అగ్ని ప్రమాదం వచ్చినప్పుడు భాషలు వేరైనా వీళ్ళ కష్టం వాళ్ళు అర్థం చేసుకున్నట్లు వాళ్ళ దగ్గరికి వీళ్ళు విన్నవించుకున్నప్పుడు విన్నవాళ్ళ అవతల వాళ్ళు వీళ్ళ బాధను వాళ్ళు భాష రాకపోయినా ఎలా అయితే అర్థం చేసుకుంటారో అలా మన భాగవతాన్ని మరి మనం ఈ ప్రపంచంలో ప్రచారం చేసినప్పుడు కొంతైనా వాళ్లకు అర్థమవుతుంది. వాళ్ళకి మన తత్వం తెలియకపోయినా ఈ పుస్తకం ద్వారా, ఈ వివరణ ద్వారా వాళ్లకు కొంత ఈ విషయం అర్థమవుతుంది. ఈ ఆధ్యాత్మిక జ్ఞానం అలాగే విజ్ఞాన శాస్త్రం కాబట్టి దాని యొక్క గొప్పతనం వాళ్లకు అర్థమవుతుంది అని చెప్తున్నారనమాట. కాబట్టి దివ్యశాస్త్రం యొక్క ఉపదేశాలు ప్రపంచంలో ఉన్న వారందరికీ కూడా అర్థమైతే సర్వత్రా కూడా జయమే చేకూరుతుంది అంటున్నారు. సో ఈ జ్ఞానం లేకపోవడం వల్లే అందరికీ ఈ ప్రపంచంలో కూడా ఈ కలహాలు అవి దేశాల మధ్య వస్తున్నాయి అని ప్రభుపాద చెప్తున్నారు. అందుకనే ఈ జ్ఞానాన్ని అందరికీ ఇవ్వాలనే ఉద్దేశంతో ఇలా ఆంగ్లంలోకి అనువదించడం, మరి ఆయన విదేశాలు వెళ్ళి అక్కడ ఈ భగవంతుని గురించిన ప్రచారం చేయడం, మరి తద్వారా మరి ఇది ఏమైనా ఇప్పుడు చాలా చోట్ల మరి భగవంతుడి యొక్క ఆలయాలు నిర్మించడం అవన్నీ కూడా జరిగాయని మనకి తెలిసిన విషయమే. ఇంకా ఏమంటున్నారు అంటే ఈ ప్రపంచంలో ఉన్న జనులందరూ కూడా ఈ భౌతిక భావనల్లోనే ఉన్నారు కాబట్టి చిన్న తప్పుతోనే ఒక చిన్న తప్పు ఎవరైనా చేస్తే ఇంకొక మనిషిని తూలనాడటం లేదా ఒక దేశం ఇంకొక దేశం పైన దాడి చేయడం ఇటువంటివన్నీ కూడా జరుగుతున్నాయి అంటే మాది ఆశ్చర్యపడవలసిన విషయం ఏమీ లేదు. ఎందుకు జరుగుతున్నాయి అంటే ఇవన్నీ కూడా అందరూ భౌతికత్వంలో ఈ కామక్రోధాలతో నిమగ్నులై ఉన్నారు కాబట్టి ఎవరికి కూడా ఈ భగవంతుడు ఈ భక్తి భావము ఈ శుద్ధతత్వము లేదు కాబట్టి ప్రతి వాళ్ళు రాగద్వేషాలతో స్వార్థంతో ఉంటున్నారు కాబట్టి ఇదే
కలహయుగమైన కలియుగ నియమం. కలియుగం యొక్క మెయిన్ లక్షణం అదన్నమాట, కలహయుగం అంటున్నారు. కాబట్టి ప్రస్తుతం ఈ ప్రపంచ వాతావరణం కూడా అన్ని రకాల అక్రమాలతో ఇలా కలుషితం అయిపోయింది. ఇది మనందరికీ తెలిసిన విషయమే. ఇకపోతే దీనికి తోడుగా మరి అనవసరపు అవాంఛిత సాహిత్యం కూడా అధికమైపోయింది. అంటే పనికిరానటువంటి పుస్తకాలు, ఎందుకు పనికిరాని సాహిత్యం ఒకటి ఎక్కువైపోయింది. మరి అశ్లీల సాహిత్యాలు కూడా ఎక్కువైపోయింది. సో ఇటువంటివన్నీ నిషేధించడానికి కొన్ని సంస్థలు కూడా పెట్టారు కొన్ని దేశాల్లో. కానీ అంటే ప్రభుత్వం కానీ నాయకులు కానీ వాళ్ళు ఇటువంటి చెడు సాహిత్యాన్ని వాళ్ళు అంగీకరించరు. కానీ కొంతమంది భోగలాలసులు ఉంటారు, వాళ్ళు ఎలా అయినా ఇటువంటి సాహిత్యాన్ని విక్రయం చేయడం, ప్రచారం చేయడం చేస్తున్నారు అని చెప్పి కొన్ని ఇలా జనరల్గా ఈ కలియుగంలో జరిగే కొన్ని విషయాలను వర్ణించడం జరుగుతుందన్నమాట. కాబట్టి ప్రభుపాద ఇంతకీ అనేది ఏమిటి అంటే, ఇలాంటి పరిస్థితుల్లో భాగవతం లాంటి దివ్యవాంగ్మయాన్ని మరి ఈ మనుషులందరికీ అందించినప్పుడు, ఎస్పెషలీ ఇలాంటి నాయకుల్ని మనం మార్చగలిగినప్పుడు మరి వాళ్ళు అందరినీ కూడా మార్చే శక్తి ఉంటుంది. కాబట్టి ఈ మార్పు అనేది వస్తుంది అని చెప్పి చెప్తున్నారు. సో ఈ భాగవతం మనుషుల యొక్క ఆ దోషపూరితమైన ఆలోచనల్ని రూపుమాపుతుంది. అటువంటి మనస్సులో ఉన్న వికారాలన్నిటినీ కూడా నశింపజేస్తుంది అని చెప్పి చెప్తున్నారు. బిగినింగ్ లో కొంతమందికి ఇది నచ్చకపోవచ్చు, దీని పట్ల అభిరుచి వాళ్ళకి కలగకపోవచ్చు. ఏది కామెర్ల రోగికి గనక పంచదార బిళ్ళలు రుచించకపోయినా మరి రోగ నివారణ కోసం తీసుకుంటాడు. తీసుకున్నప్పుడు అలాగే భగవద్గీత భాగవతాలు మొదట్లో రుచించకపోయినా కూడా మరి మెల్లగా అధ్యయనం చేస్తూ ఆ తరువాత మెల్లగా అది పనిచేస్తుంది వాళ్ళ మీద అని చెప్పి ఇక్కడ మళ్ళీ ఇంకొక కామెర్ల రోగి ఎగ్జాంపుల్ చెప్పారు. ఈ విధంగా అందరూ కూడా భాగవతం పట్ల రుచి తెలుసుకున్న తర్వాత ఈ సంఘంలో ఉన్న విషం అంతా కూడా అప్రయత్నంగానే అంతరించిపోతుంది అని చెప్పి చెప్తున్నారు. కాబట్టి అనేక దోషాలతో ఒకవేళ అందించినా కూడా ఈ భాగవతాన్ని మానవ సంఘంలో ప్రతి ఒక్కళ్ళు అంగీకరిస్తారని నాకు ప్రగాఢ విశ్వాసం. అంటే నేను పర్ఫెక్ట్గా రాయకపోవచ్చు, ఈ ట్రాన్స్లేషన్లో కొంత ఉన్నది ఉన్నట్టు చెప్పగలిగే కొన్ని చోట్ల నేను అంత బాగా ఎక్స్ప్రెస్ చేయలేకపోవచ్చు. ఒరిజినల్ బుక్ని నేను కొన్ని చోట్ల నాకు అంత బాగా ఎక్స్ప్రెషన్ ఏదైనా ప్రాబ్లం ఉండి అంత పర్ఫెక్షన్ లేకపోవచ్చు. కానీ నా సాయశక్తులా నేను దీనిని ప్రయత్నించి దీనిని అనువదించుతూ ఎందుకు చేస్తున్నాను అంటే, ఇది చదివినప్పుడు మానవ సంఘంలో అందరూ కూడా మరి ఈ రకంగా మార్పు వచ్చే అవకాశం ఉన్నది కాబట్టి నాకు ఆ విశ్వాసం ఉన్నది. సో అందుకని నేను ఈ పుస్తకాన్ని ఇలా ట్రాన్స్లేషన్ చేయడం జరుగుతోంది అని చెప్పి ఈ అధ్యాయంలో కరుణతో మరి భాగవతంలోని ఈ అధ్యాయంలో కరుణతో దర్శనం ఇచ్చిన నారద మునిచే ఆ విధంగా ఉపదేశింపబడటమే అందుకు కారణము. సో ఆయన ఎప్పుడైతే నారదముని ఇది మరి ఆయన చెప్పారో ఈ విషయం, ఆయనకు ఈ ప్రభుపాద ఈ ఆలోచన ఆయనకు వచ్చింది అందుకు అని చెప్తున్నారన్నమాట. సో అంటే నారదముని అంటున్నారు కదా, మరి అంత గొప్ప సాహిత్యం కాకపోయినా సరే భగవంతుడి యొక్క లీలలను, ఆయన యొక్క ఘనతను వర్ణించినటువంటి వాంగ్మయం అంత చక్కగా రచింపబడకపోయినప్పటికీ కూడా సాధువులు పవిత్రాత్ములు వాటిని శృణ్వంతి గాయంతి గృణంతి అని చెప్తున్నారు. వాటిని శ్రవణం చేస్తారు, గానం చేస్తారు, గ్రహిస్తారు ప్రేమతో అన్నారు. కాబట్టి ఆ రకంగా నేను నా సాయశక్తుల ఈ భాగవతోపదేశం చేయవలసిన బాధ్యత మన మీద ఉన్నది అనే ఫీలింగ్ ఆయనకు వచ్చి ఆయన దీన్ని ఇలా ట్రాన్స్లేట్ చేసి ఇలా వీలైనంత వరకు అందరికీ ఏది ముఖ్యంగా విదేశీయులకు తెలియజేయాలి అనేటటువంటి భావంతో ఆయన ఈ ప్రయత్నాన్ని చేపట్టారు. అది ఆ స్టోరీ అంతా ఆయన ఇక్కడ ఈ భాష్యంలో చెప్పడం జరిగింది. సో అది ఈరోజు శ్లోకం. దీనికి కొంచెం ప్రభుపాద పర్సనల్ స్టోరీ కూడా ఇక్కడ భాష్యంలో చెప్పారు.
సో 12th శ్లోకాన్ని రేపు చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్ హరే కృష్ణ మాతాజీ, ప్రణామాలు, హరే ధన్యవాదాలు. ధన్యవాదాలు కృష్ణ. హరే కృష్ణ. మాతాజీ ధన్యవాదాలు మాతాజీ. హరే ధన్యవాదాలు మాతాజీ.